သာသနာတော်နှစ် 2,558 နှစ်ကောဇာတကရေ 1,385 ခုနှစ်နရောလာပြီကျော်6ရက် 2013 ခုနှစ်ဒီဇင်ဘာလ23ရက်မွန်ပြည်နိုင်မော်ရမြိုင်မြို့မြင်းညီကုန်းရက်ွက်ပရိယတိဓမ္မဘိမ္မတော်ကြီး၌ဆင်းခြင်းပြုလုပ်အပ်သည်ပရိယတိဓမ္မဗိမ္မာန်တော်ကြီးဖွင့်ပွဲနှင့်ရည်စက်ချပွဲအကျိုးစုပေါင်းဓမ္မောစဓမ္မသဘင်ပွဲ၌ဟောကြားအပ်သောလောကသားတို့အတွက်ပြဗုဒ္ဓ၏ကြိုးပမ်းချက်အပိုင်း25တရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုကာတိတုဖတ်ဆိုအပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပကောတိဟိပိအပမေယံကာလံကရွန်တော်တိဒုကရာဏိခေရံကတောလောကဟိတယာနာထောနမောမကရုဏိကတတတ္တာယောနာထောဝိနိယများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတဂုံပေါင်းခါသဖြင့်နာထမိညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအရေးအတွက်တင်ချာတို့ဖြင့်တော်လဲအပ္ပမေယံရေအတွက်တိုင်းတာဖော်ပြခြင်းဟာမစွာနိုင်ပါသောကာလလေးအသင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခသာနိဥ္စာအသက်ချေလက်အင်္ဂါမေတ္တာကြီးမှသမိသာနှင့်တထာဇနီဆွန်ညင်းကြီးဟုကျက်သီးထပွဲငါသည်အစုအလုံးခဲရင်တော်မူတော်ကိုကရဏတော်ဘုရားဖြင့်ယံကြည်တန်ကျိုးကုတ်အာထုတ်တော်မူရသည်ဖြစ်၏ခေရံလက်ချင်းမျက်လုံးအသက်ဆုံးလျက်နှလုံးစိတ်ဝံကိုရောဤပင်မခြင်းတို့ကတောဘဝတဏ္ဏချိန်ဖျားစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏီကတောတတဝါမြားရင်ဝဲသားကဲ့သို့တဏှာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတတနာတတဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလားတောင်းတဂုံပေါင်းခါသည်ဖြင့်နာထမိညာထိုရှင်တော်မြတ်ဖရာအားဓမ္မောယုတိပြောင်းပြော့မံကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေးဖြစ်ပါစေတည်းလောကသားတို့အတွက်ယဘုရားဤကျိုးပန်းချက်အပိုင်း25တတ်တော် 50 မှာ16ဝါမြောက်အာလူဤမြို့မှာရသော်ဘုရားဟာဝါဆုံးတော်မူခဲ့တာဖြစ်တယ်။ရသော်ဘုရားတက်တော်ဒီပင်တွင်တက်တော်50တဲသို့ရောက်ရှိလာပြီ။35နှစ်ဘုရားဖြစ်တဲ့အချိန်ကနေစပြီးတော့တတော်ရရဲ့အကျိုးကိုတည်ဖို့ဆောင်ရွက်တော်မူခဲ့တဲ့ရသော်ဘုရားဟာနေမအာညာမအာကဘာပေါ်မှာတော့အလုံးလုံးဆုံးအံ့ပွဲလူသားတယောက်လို့ခေါ်ကြအောင်ဖြစ်ပါတယ်။ရသော်ဘုရားရဲ့နေ့စဉ်လုပ်ငန်းကြည့်လိုက်မယ်ဆိုလို့ရှိရင်အားတဲ့နားတဲ့ဆိုတာမရှိဘူး။ဒီနေ့နှစ်ကြိမ်လောကကြီးကိုလည်းတပ္ပယုတဉာဏ်ကွန်ရက်ဖြင့်ဖြန့်ကျက်ပြီးတော့ကြည့်လို့ရှိတယ်ထင်တယ်။အများရန်ကြည့်ပြီးတော့တရားရရဲ့အကျိုးကိုအမြဲတမ်းတည်ဖို့ရာခုတတ်တော်50 15ဝါမြောက်ဝါဆိုရမယ့်အချိန်မှာ16ဝါမြောက်ဝါဆိုရမယ့်အချိန်ရောက်တဲ့အခါကျတော့
ท้องสันใจไหมตัดตัดลูกอีกทุกลูกก็จีไรเดจีไรเดียข้ามาอันนี้จีมาเรอันนี้ท่าเด็กคนเนี่ยอันนี้เอ็มยาท่าเด็กอันนี้ท่าเด็กคนกันนี่บีกุญย์สมมาบีสมมาโอ้ยว่าได้เปียเมอันนี้ท่าเด็กคนยศพยามีเนี่ย พระเจ้าอันนี้จีมาโรสุสิจังกูจังลงขัดฉันฉันนั่นเนี่ยอาลาวกาปิลูจีเย็บผมไม่มาเนี่ยตัวยาวตรงนี้ต้องมุสระแต่มาบอกกูเลยฮะด้วยวันเสียมสิบอาลาวกาสระลงฉันนั่นเนี่ยปิลูจีแต่ดูกูมาดูมาเทมลงฉันนั่นเนี่ยเยสเซเต ลูกจีดูเสร็จแล้วไอ้ลูกจีเนี่ยผมไม่มาเนี่ยตัววิโรสงสารวิตรินตัวมันแต่มันบอกกูเรื่องมันเลยบอกแต่เราจันเนี่ยบอกกูดูเดียวกูพยองจะน่าชาบีนุ่นยันเต็มไว้ตัวเราพูดสุดละจ้าเด็กของกูสมัยอะไรเด็กแค่แค่ไหมเช่นนี้เด็กของกูชอบอะไรแค่ไหน เอ็มดามะแค่แค่เรื่องลูกมีสอบยาเราก็ไปลูกจีเนตด้วยลูกศิษย์อันนี้เรียนมีอะไรพี่ไหมอันนี้อันนี้เรื่องของเราปีเดียข้ามาตู้กูคันดีเมตตากรุณาเรนเนี่ยฉันท่านเนี่ยสิทธิ์ดีอยู่เปลี่ยนตัวลูกเปลี่ยนตัวเจมส์ท่าวรายยินจีตัวเด็กปกติลูกพี่พูเราว่ามาอู้จุดเด่นพี่เราเนี่ย เราได้คุยกันแล้วอาลุยปีดูปีได้ฮะแต่นี่ทำไมโอโตโอเชนเนี่ยลูเรฮะแต่นี่จะเอาตัวบีโรบลูซ่าขันเนี่ยจ้ะไอ้ที่นี่มาส่วนตัวไม่รู้ไม่ใช่ดีด้วยจ้ะเป็นยี่ฮะ ไอ้ตาตัวนี้สุดาน่าดูยาละมาเว้ยมวยกินซับเสด็จตู้เย่ตาเกลี่ยเมน่าลีเวจันนอร์เอ้ปีเสียไอ้รีเมน่าลีกูเว้ยมันจะไหนมูสูบีรอมยาสิไม่ปีเมน่าลีกูบลูซ่าจุ้ยเมนนี่ยาสับยากันยินเนี่ยดีเมน่าลีฮะปารมีเสียงปกติดูเสด็จ แล้วสบายเนี่ยด้วยสมบีนเอาไปมาสวยตอนนั้นเราก็ไปสิกัดเด็กคนนู้นเดินได้สิเด็กอุบาตกาของตัวอุปเชลล์สุราหูจุดเด่นบีรบเนี่ยเอร่าจังวุลอลันจันนั่นเนี่ยอาลาวกาบิลูจิโอสมมาบุเมนาลีเมื่อปุ่นในบ้านยาบุด้วยอันนี้เป็นมาหูจุดเด่นฮันดาบุสุเร ที่จุดเด่นมีเส้นมีมือเรียวเช็คคำวิโรจน์ยาสวาบยาอาลุยปีกูจ้าแต่ว่าที่มีวันนี้มีไม่ต้องเสียเราเวรเลยไม่ต้องเสียเวรเลยอาลุยปีก็อาลาวกาบิลุยอุสโซนี่เลยยามมีนี้ออกมาอาลาวกาบิลุยนี่เลยผมไม่มานี่สิไอ้ที่ผมไม่มานี่เด็กกู ยาสวาบยาสงสารไปเราจ้าตัวเงยเรื่องเสียอะไรอันนี้มีอะไรบ้างเนาะวิรุณีเรื่องเสียอะไรอันนี้มีอะไรเอพยามุตโกเนี่ยอันนี้มีสิ่งอื่นหลุดดิลูรอมมันเนี่ยแกวิ่งดิลูมาส่งสาเกบุสโลชินอาลาวกาบิลูจีเลยเปรอมาเย็นจีลามาโมกุปารวิเชมเชตเตอาลูวิปี เป็นยี่ตาลีฮาเลเวงงงเงยเนี่ยแต่สงสารไหมยาดียาอะไรเด็กคนยี่รีเจ้าสีตัวเลยไหมสุราหูเกิดเต็มบุรอการดารีเอจูดเนี่ยสามยาสงสารบีตัวยาวเลยพอยาวเด็กขาดจะรออาลาวกาบิลูยี่ไปมันก็เศร้าหนีเลยแค่ทรมานสุดเลยเป็นลูกศิษย์ตัวเราลงยิ้มมาจันทร์เดิมตุสยากะจันเนี่ย
Alaga biluiga siwe tuane. Drumale siwe si. Pelluri ye siwe yekata magamado kon. Eddie siwe tenide che. Yes of ya yawla de kajaro. Yes of yaga. Pomegango sound shall be the gas sound needed. Kataraba so the blue quen downe. Kataraba a ditema. Kidakana win name elu so. Kataraba the walk on it. Eddie blue. Shiviade ditema nijimane long anemiade. Alaga blue so long yes at her. Shiviadoka yaw dolly meso. Kisama shiva wuli. Mind the word doing our women. เอาซะหน่อยัสสาพะองค์ศีลพะตบอเวลุเปียวพี่တော့ตูคุ้มไม่อยู่เยอะอาลาวกะวิลุจิอ่ะอสีเวตะณีดาสิโหตูฉะชิ้นตั้วพี่တော့ดิโลดิโลเว้ဆိုတဲ့အကြောင်းကိုသွားကြားတယ်အကြောင်းသွားကြားတဲ့အခါအာလောကဝိလူကြီးကအန်ကျိတ်တယ်နင်းနေအောင်ပေါ့အစီဝေးပြီးရင်နော်ဟောအန်ကျိတ်တယ် အဲ့ဒီအချိန်လေးမှာဘုသူတွေရောက်လာတော့ဆိုတော့တပည့်စัจညမှာမြတ်စွာဘုရားကိုတွားရောက်ပြီးတော့ဘေးကွန်းပု္ပ္ပစာတွေမေးတဲ့တတဂိရဆိုတဲ့နတ်နဲ့ဟိမဝတ္တနတ်ဒီတကိုးရှိတဲ့ဟိမဝတ္တတောင်ကနတ်မင်းကြီးရယ်တတဂိရတောင်ကနတ်မင်းကြီးတို့နှစ်ဦးကအာလောကဘုံမိမ္မံဘောကဖြတ်ကျော်လာတာ พระองค์ဝင်ရောက်ပြီးကတော့ကြတယ်ဟိုလဲရောက်ရောအစည်းဝေးမှာအလောင်ကနဲ့တွေ့တော့အလောင်ကမင်းသိက္ကံကောင်းတာပဲမင်းဘုံမိမ္မာနဲ့မှာကောရမဖရာရောက်ရှိနေတယ်ဆိုကောင်းတဲ့ရင်ပေးတာဟိုကအန်ကျိတ်နော်နေနေအောင်ပေါ့အဲ့ဒါလို့စိတ်ကြံကိုကြံဘလူကြီးကမြတ်စွာဘုရားကသူထိုင်တဲ့ပြိမ္မာမှာထိုင်လို့ အလောကဘီလူကြီးရဲ့အချွေရံဒီကတော့သူလောက်မကြမ်းတမ်းကြလူပဲဖြစ်ဖြစ်တိရိစ္ဆာန်ပဲဖြစ်ဖြစ်နတ်ပဲဖြစ်ဖြစ်ကြမ်းတမ်းတဲ့စိတ်ရှိတဲ့ပုဂ္ဂိုလ်ကြမ်းတာပဲလူတိုင်းကြမ်းတာမဟုတ်ဘူးတိရိစ္ဆာန်တိုင်းလည်းမကြမ်းဘူးဆရာ့ဆိုးဝါသနာဆိုးဒေါသဆရာ့ပြစ်ထန်တဲ့ပုဂ္ဂိုလ်တွေကဖြစ်လျက်ဘဝမှာအကြမ်းတမ်းနေယူပဲဖြစ်တယ်နောက်ဆုံးမှာငှက်ဖြစ်ရင်တ
เอริลูเวกูบัวมาดาตติทาพี่รอมามาเสยไอ้ซูรี่สิดล่ะลูเมียนายตะชูชูตะไรนายเนี่ยดอดาถั่วตะดล่ะส่วนกูเฉยมาเปลี่ยนมาเปลี่ยนรู้สิเนาะเขาอยู่จูตัวพี่บัวมาดอดาเสยไอ้จีเนี่ยลูระกายันเลุลูระกาอมุขขันอะไรปกุผิดมาเว้ยเออเสยไอ้สุรากูเปลี่ยนมายะเลยเสยไอ้สุราอเลเจญีตะคูผิดตัวล่ะ เสียใจด้วยวาดนาโรสะเฮบิตเฮบิตวาดนาอีพีอีเจนีปาดอ่ะเจนสระก้าวเนี่ยเจนไปก้าวเนี่ยเจนโซยีปาดอ่ะตัวโยแต่ตอนเดียร์เราฮะเจนโซยีเนี่ยเออเราอะไรก็ยี่ตัวรูปยามไม่สวยยศวิญญาณนี่แหละเราไม่ใช่สีเวียทั่วลานาเนี่ยเดี๋ยวนี้ยศวิญญาณ ปียงลาบีโร่ถอนในหมอนในยันลูดอดอ่ะเว้ยอันนี้มาปาลีโร่มาโร่มียาจีจารีอยู่มาเดียวแต่กระดาษเดียวท่านาโร่อาลาวกาจีฮะยศวิยาเย้าหนีดาวุมาใจลุยศวิยาเนี่ยไอ้ที่มันจะเนี่ยแสดงตัวน่ะเย้าหนีดาวุมาใจลุอเมียวเมียวยศวิยาตู้ผมไม่มาเนี่ยทัดตัวทุกข์ขับปีเนี่ยบอกนี่ ตัวอาลาวกะตุกดังลุสุเรปาลีโรมาจาโรตามันนี่ยีทาเรเป็นลุยีโรสะยศวิญญาอาลุยมิวนาฮะอาลาวกะยี่อาลาวกะเป็นลุยีเอผมไม่มามาเตรียมตัวนิทานเกเรเอรุลุนิทานเนี่ยข้ามาอาลาวกะเป็นลุยีเอยาวลาบีโรยศวิญญาโก ตู้ผมไม่มาเนี่ยถ้าตัวใครเนี่ยแต่เราไปป่าเลยเนาะถ้าตัวใครนำมาเลิกเห็นจีเจ้าสาวพี่อาบุฉันเลิก
ทั่วไปลองลงเลยตัวเดียวยาสอบยาวดูอันนี้เราลุบยาวบาบิลุมันเล่าในนารมณ์สมยาสอบยาตู้ปอมาอะไรดำไม่ทันเนี่ยปอบิลุกรุณาทานแล้วก็เดี๋ยวก็ใส่โซนี่ดังกูอาตาลีเบี้ยวมาเบี้ยงงงขันลุยเชนเลยคุกเข่นลุยเลยจ้าเราโบใส่โซเลยเนาะโบใส่โซเลย ถามมาพี่มาพี่เองเลยสิสุดเลยคุกเข่นลุยเลยเอ็มยาสอบยาที่ฮาร์โรยาที่เอาก็สิสุดนี่ลุยสิจันเนี่ยลุยที่เอาก็ที่ขันบีโร่ยัยนี่ลุยสิลุยเลี้ยงหัวลุยยัยตัวเลยต้องจำมุกไม่ใช่ลุยสิตัวดูยัยตัวต้องจำนี่ลุยสิเราไม่สนในเนื้อตัวจะเช็คเข่างานจะเช็คเข่าเนี่ยอะไรลุยตัวเราปะเนาะต้องจำมุกเลยแล้วกู ที่ได้แม่นี่ที่เราต้องจำมุ่งมาดูเว้นเนี่ยที่ขันยังคนละเช่นเนี่ยเตรียมต้องบีโร่นี่เลยอะไรใช่ไหมตัวลูกไม่ยาวหรอกน้าไปมาพาลูกโดนส่งยศสาวยาวขันมามาเนี่ยนิคมาตั้มนาโกรธทั่วตัวเลยที่ได้มามันนี่เนี่ยทั่วตัวเลยดูเปล่าหรอ เอริลูกเปล่าไรเดชเชมันยศสาวยาเลยตาเราดูอีกกองมาวีกว่าสุดทัดตัวเดียวแต่ยาลงท่าพี่ยังลงดำมันตัวผู้มีศักดิ์ยากรอดีเทมามันนี่เนี่ยทัดลุ่มสุดเอ็มเอ็นทัดสิจันเลยทัดไหมก็มีสุดทัดตัวเลยตู้ใบมันเนี่ยทัดตัวเอริลูกตู้เปล่าไรสิงห์ลีกูไล่หน้าไล่เดชเชนี่มันตู้สิกเลย ทีโลโรเลยเปลี่ยนสูรุลเวดาเวสุสิ่งนี้เปลี่ยนตัวนี่เนี่ยเลยย่อจ้าตัวไอ้เจ้าตัวเปลี่ยนเวงเอาสูเปลี่ยนก็มีสูเปลี่ยนเวงตัวเดียวบาบิลุตูเปลี่ยนอะไรไล่เลวอะไรเลยสูตูสิ่งนั้นลุนุยันตัวอ๋อยาสับยาเอ็กซ์นิเพต้าสิ่งนั้นลุเต็มมาวิโรนี่เรียบกูต้องเปลี่ยนนี่ลุสิบูวิโรเต็มมาละตูเปลี่ยนอะไรตูจินนั่นละอ๋อ ตัวใครเนี่ยแต่ไล่เราเนี่ยจะบอกเนาะเปลี่ยนเงาสูเว้นตัวอะไรจ้าไปเอ๊ะเมื่อไงเว้นสิจริงเว้นอะไรบ้างสิเปลี่ยนแล้วเด็กขาดดูดีอาเจนเลยก็รอเปลี่ยนทั่วตัวรอดเปลี่ยนสับยาเกาหลีเมมเนี่ยสิจริงเลยทั่วเป็นสุดทั่วตัวอาบ้านายาวดอกเปลี่ยนเงาสูเว้นตัวอย่างเดียวเยอะสับยาอุดว่าทั่วใครเลยเว้นใครเลยไอ้ลูกเราแต่ที่ยาเจนยาวเด็กขาดจ้า ตู้เสียงว่าเสกูอ่ะหาปอล่ะเรื่องเสียงที่เด็กขาดทรัพย์สามเอ็ดสิทรัพย์ลูกศิษย์ที่เราเนี่ยช่องไกลมีหรอกอ่ะเก่งงานเยอะหัวยาวเปลี่ยนไหมเอริเสกูเนี่ยทรัพย์ไรเอาลูกเปลี่ยนเลยขาดจะเราเยอะสับยาไอ้เจนจ้าเราตู้เอเสกูตีเดือดสุดาอุปยาลูกเนี่ยนะนักความหาเอาดอเล็กไม่ตามีมาทรัพย์ผู้เลย ยันเด็กกระนี้ยันตั้งกระหอยไม่รู้ชนะลูกงามทวดดอกหูลูกยันสับยาลูกพี่อะไรเอ็งลูกพี่อะไรเด็กข้าจ้ารู้ที่กูรู้ก็สกับพี่อะไรรู้รู้เรื่องปะงาสิจันนี่แหละตีนี่เอ้อที่พี่ยันเลยสิบอย่างงาตีจันเนี่ยเฉยๆเลยยันจีเบ้เอ็งอะไรงามไม่ไหม มาพี่นายมุสเองเนาะทุกข์ขับไปไม่สุดด้วยเนี่ยตัวอาลามก็ปีนี้ก็ยาสับยาวเช้าเดย์ปีนี้ตั้งแต่มันน่ะปุ๊บสิตามีกูรู้ว่าเมื่อวันกูไม่เมย์เลยเมื่อวันปุ๊บสายไม่เมย์แต่สิไม่นับยากระไรแต่ดีมาพี่นายมุสเองเนาะสิตามว่าคือไปตามมีอยู่ตรงโลกเอง พี่นายพี่มาพี่นายอยู่ของเราไหมตัวโมโหเองนั่นเราหน้ากูกลัวตัวนั่นเรากูควบพี่ไหมตัวโมโหที่เนี่ยช่องไกลไปอ่ะเก่งอะมีหัวใจอ่อนพี่ไหมพี่นายพี่มาพี่นายเนาะกูรอดีสิไหมลูกยศสัตยาดิลูกพี่อะไรตัวขัดใจยังไม่พี่อะไรเนาะแต่ดอสิเทมันนุ่งยันตัวไปลูก เอลูกเปลี่ยนเลยข้าจะรับยาสับยากับอาเปลี่ยนเปลี่ยนรู้สึกนั่นด้วยความ
Tang auto pada vita diwaki loki. Loka jimare ngawo yudong lona ne bogum shibule. Masai naloni nalonawo kwepje na ne bogulem shibu. Ngachi na chong kai bi ho kwepje na ne bogule. Ngama mi mure. Ngawo lona ne bogul loka jimam shiba ulu piobi. Abisa ko auto posa jada kengkari. ไม่เมจนาง่าเมจไม่จนาเมแต่ว่าเมง่าอุรบามาเล่าไหนมาพบบางกูตัวสุดท้ายตัวสวรรค์กูรีต้องชาบีรอยาสวรรค์ยาวกูไปมังงะทวดต่อองโจซาระแล้วลูกมียังไงบุลีเอ๊ะแล้วจะว่ายาสวรรค์ยาพี่ว่าเอ๊ะเมจนาเราเมจนาเสียก็เมสรอดูเมกุมอง แต่เสด็จต้องบอกไม่ได้แต่เราลู่จันที่สิจังกูจันเนี่ยลู่จันนี่ฮะพระพิโรธเราไม่ก่อนเลยตัวไม่ไหนนานเลยสรุปตัวไม่ว่าเลยก็ถ้าพระพิยาเล็ตเทก้าที่ตัวไม่ว่าบัวว่าเลยก็ถ้าพระมิยาสวาพิยาสิยานีบีโรที่อาตมาหน้าท้ารอยินจีเดพลูเสสเสติลูชิน ชีก็ดูมีด้านสุขก็ต้องมีสัพพยาชีก็ไม่บีรอพีธาเลยไม่กองบังจะเสดตรงกูเนี่ยพีจะเสดตรงมีอยู่ดูมีอยู่เสร็จมาตั้งหลักไว้จ้าตุเลเทมาอเมริกาเจ้าเนี่ยพีเจ้ากงตุเลเทมาอเมริกาสารีรีรอจันนีเดี๋ยวมูลดูมีดัดเอริไม่กองนี่รอ ดูมันมีนี่เลยพี่สักการีก็ดูมันมันมีหูได้ยังบุลุขณะขณะตะโกนสิเลยตะมันน่าจะมันน่าดีจุยได้จุยได้ดูว่าดีไม่ก่อนนี่เอฟซีกูไม่เลยสิแต่การะก็กางเงาสามจันทร์เนี่ยจะได้ดีดูผมไม่มาน่าอยากได้ข้ามาสิตรู เด็กว่าสักครู่ก็เนี่ยจีนอะไรเด็กเขามาไปมันยี่กันอะไรบ่ไปดูไปมันเอาส่วนจีจ้ะตั้งมาดูเรียนยันนารอบยศิวเดียมารอบมาป้าอุบดีไปมาเออเราเว้นจีเด็กก็ดูว่าดีใจไหมเล่าหนี้จ้ะเราส่งเส้นนี่เนี่ยดูว่าไม่ก่อนนี่ไม่เลยพี่นายยิ้มพี่ไม่พี่นายยิ้มอ่อนลุกลุกเด็ดดูว่าตอนเราสู้เลยไปดูยิ้มอ่อนลุกยึดเนี่ยสอบยาเลยเออเราลุกผู้ช่วยจ้ะ ที่เมฆคนนี้ก็ตัวมีสัพยาเลทเทก้าเต็นจ้าลากันเลยเมฆคนนี้อภิเษกเนี่ยเมฆเนี่ยตัวเพื่อพิโรธาอภิเษกเรียบจบตัวไอ้ที่เมฆคนนี้ก็มีสัพยาตัวมีละไอ้เราเมฆเนี่ยข้ามาเมฆเนี่ยอภิเษกเนี่ยส่งไลน์มาด่าบุรุษปอกเนาะเมฆเนี่ยอภิเษกเนี่ยไอ้ที่มาประมาณสองเมฆคนอ่ะป่ารู้สึก กินตัวเด็กวิ่งตามปุริตาตัดติดฮะแล้วก็ที่แล้วก็มาชีเร่ตระวารีเย่กางซงอุศะกางซงปิศิอุศะสระบาเลยที่เมฆงดูเมฆเอ็ดที่เมฆงเมฆเนาะชีเร่มีวิธีจะมาไหมเสียงฮะกางซงลูกชีเมลูเลชีมาไหม ช่วยเรื่องวิริยรนาเรื่องกองทรงลูกศิษย์เรื่องลูกศิษย์มาไหมแล้วที่เอฟซีก็มีวิวชนนี่หรอเอฟซีมันก็ตุลูจันเนี่ยแต่จะว่าเยสวาบยาวมีเรื่องกินตัวเด็กวิ่งตามปุริตาตัดติดทางกองทรงพิเศษพิเศษสัตว์สุราบาลเลยบาบุปยอดาเลยที่เมฆงเยพิยาบาลเลยส่วนเยสวาบยาพิเศษตัดที่เด็กวิ่งตามปุริตาตัดติดทาง ตราเดียห์กองทรงปิศิพิเศษตามมาอาวิ่งเดี๋ยวเราพิจารณาดูตามมาบุกุรีน้ำเลยในนิวพระพิโรตราเดียห์กองทรงปิศิพิเศษเลยจันนาฬิกาชีริงวิริลุตงลุยายลาพระพิโรตราเดียห์กองทรงปิศิลุพิวัตเลยลุสแล้วก็มาฉันน่ะเจ้าว่าเรื่องบุกุรีเสียสิ่งอะไรสิ่งอุสาริฮะ ตราเดียเชื่อกันบีรอลูโลดันโลยาลาจาราดีไปเลยเพราะว่ามาเส้นราชีบอกที่มอลมียามีว่าเลยฉันอะไรลูซี่เลยเชื่ออะไรลูซี่เลย
มวยล่ะเรกลีรีจีบ่ตรุยวยล่ะเราไม่เข้าผู้ตรุโกบายนี่เนี่ยฉันน่ะเรเองก็จะมียวยวีล่ะเราไม่เข้าผู้โหเสียเรเองยังตัวเรกลีอะไรเสียเรเองหมดตัวเราไม่เข้าผู้เออเด็กบัวก็ตระหัสเชี่ยคันท้าบีโร่ฐานะก้ามุลโลกเฮเรบุกุรีฮะฉันน่ะเรเองตัวมวยเร ตราดียาเกมเมบีกูต้องกำมือมลูกเขมีเดทานากำมือมลูกเขเรปกุริจารอเชเรเอ็นตัวมวยอะไรบ่แต่จะว่าลูกที่ตราสุเรหะอะคุลูฉันน่ะเรมีบะเอ็งอยู่ยาวปุยอะไรตรากูเชคันบีโร่ลูกเดทานากำมือเนี่ยยาลับสุดโต๊ะจ้าวตัดดีดาวไว้ดาวกำมือเป็นสีลูกที่ลูกจะรา ตอนนี้อันนี้ตัวแม่สูงเลยเช่นเดียวตราดียาสีดูเนี่ยตราดียาไม่สีดูอันนี้ดียากว่าช้าตัวเพราะว่าเส้นดันเด็กคือมีอายกว่าช้าตัวแล้วก็มาสีเดียวจารียาดมียาฮะตราดียาโอเชคันวิโรดานะก็หูเราเด็กปกุริฮะเราเรื่องกุยยาจ้าแต่ช่วงเราเทนเลยไหมมาจูซาลุยาราลุ จูซาเรียนยาตลาดเลยสิจูซาเรียนไม่ยาตลาดไม่ยาอีกเลยเนาะพอไปจูซาลุยาเลยสุราคุณเลือกมาชาลุยาเลยสุราวิริยาเยจูมิสิวโมบสิเจนยาเยจูมิสิวโมบสิเจนยาตัดเดจูซาเยสิว่าสัตย์เด็ดตัวต่อการจูเปรุยาตลาดมันยาวตัวการจูเปรุยสุลุชินแต่ละกองลูกเขยเรปุกวะ ถ้ามันเลวอย่างนี้ตัวมาช่วยบ่งมวยบ่งผิดตาอ๋อที่รู้สุราบ่เนาะถ้าจะมาลุถ้าจะหาข้องส่งอุตส่าห์ไปอุตส่าห์เรียบบ่ได้ถ้าจะหาข้องส่งไม่ลุที่รู้จบแล้วถ้าจะมาลุนัดดีกันนัดดีกันดูดีกูตัวนัดดีดีกันนี่จ้ารู้มาจากไหนเด็ดแต่ไงจีเดียมาไม่เจ้าเนี่ยตีลุชินตุกดีบ่งยาวอ่อนตัว ตุกรีบงยาวได้ข้ามาข้องส่งลัลลาบ่าวยาวอยู่เอริลัลลาบ่าใครไม่ยอมจูซาลุมาลิสิจ่าเลยสกัดตรงงเอริมาเลยสกัดตรงงเนี่ยตุกรีบงตัวสุดาลุบีตัวใครอะข้องส่งลัลลาบ่าวยาวอยู่สุดาตราดียาวเปล่าเลยเอลุบีเลยยาวเลยตราเลสีเลยส่วนแต่ละกามุตีละกามุบ่าวนะกามุตารีเลวดอด เราเด็กปกุหันนับยี่กูเจนยี่ทัดทัดยังยาวที่เราสุราบ่เนาะนั่นสุราเราสารุมยาวูที่ว่ากันเราเด็กกุดุยเจ้าขันใจของขันใจถ้าจะมาลุกกรรมะพลุบาสีวีเด็กกันยี่เจ้ามีวีแต่ไม่ยาราลูเรลุมาหูบูลูเรจารอุทานะพลุบาสีวีเราไหนมาสายอะไรที่เราสุราบ่การจูบีเด็กปกุริจารอมาลุกเห็นเนสานี่ยาราลูเรเดมามีชีวุลา ใช่เด้เนาะแต่จะว่าลูกตัดทีเดียวไว้จังปุริตาตัดทิศทางชงงงบีโร่ที่เมฆอ่ะพี่ไล่ด่าเออเราดีเอฟซีนี่ยาเราตัวเนเน่จินนัตตัวจินนัตตัวอยู่ทุเรียนเมฆอ่ะเสร็จเมื่อไรเกินตุตุสัยนั้นตุขามาไว้ดีกองงงมองมองไล่หน้าจินต้องไม่สโลชินเพื่อจิงอ่ะกองอยู่ชั้นไหนกู พี่บอกสิไหนนั่นเลยเนาะพากูไล่หน้าเช่นตรงนู้นสิฉันน่ะไม่เลยเราไม่รับเป็นยาวไล่หน้าเช่นตรงนู้นสิเป็นยาวไล่หน้าเช่นตรงนู้นสิก้อนสัตว์เช่นตรงนู้นสิฉันน่ะดูขายยาได้เลยสิเนื้อสัตว์ยาก็พี่เลยจำโมตุสัยโนตุขามาเอาไว้ดีมิจฉาโมเช่นตรงนี้จำโมเช่นตรงนู้นสิฉันน่ะอยากเลย ถ้าพี่ธรรมะสุราบาลีเลยลูกมีไหมสิชี้กันหาทราบเปล่าไอ้ปัญญาดีปัญญามาชาวนาธรรมะอารินาธรรมะชาวนาธรรมะกามิตรเมษาสารังชาวนาธรรมะที่ลูกสุโลเรตุสไรเดียเนาะเสวะกุดูกรรมบริยาเสวะหูธรรมะลูกคนเอ๋ปัญญาดีปัญญามาชาวนาหูอาธรรมะลูกคน ธรรมะเนี่ยอาตมาธรรมะสุราดูสิไอเสวามาชาวเนี่ยดูสิไอเสวาอาตมาสุราดูสิไอเสวาโอ้ขอรา
တဏှာဖြင့်ပြောမယ်ဆိုရင်ကုသိုလ်ကမ္မပဋ္ဌာန်တရား၁၀ပါးကိုဓမ္မလို့ခေါ်ပြီးတော့အကုသိုလ်ကမ္မပဋ္ဌာန်တရား၁၀ပါးကိုအတ္တမလို့ခေါ်တယ်။ဒီကနေ့တို့တွေဟာဓမ္မတွေကိုလုံနေတာလားအတ္တမတွေလုံတာလားကိုယ့်ကိုစမ်းစစ်ကြည့်ပေါ့ကိုယ့်ကိုစမ်းစစ်ကြည့်ကာယဒုစရိုက်၃ပါးလုံနေလို့ရှိရင်အတ္တမဝစီဒုစရိုက်၄ပါးကျွလွန်နေအတ္တမမနောဒုစရိုက်၃ပါး မိမိတဏ္ဍာမှာဖြစ်နေမယ်ဆိုရင်ဒါအတ္တမသူစရိုက်တွေဖြစ်နေပြီဆိုရင်တော့ဓမ္မပဲလို့ဒီလိုဆိုလိုတာပေါ့အဲ့ဒီဓမ္မဆိုတဲ့ကုသဂါဟောတရား၁၀ပါးကိုကောင်းစွာကျင့်သုံးလိုက်နာတဲ့ပုဂ္ဂိုလ်ဟာချမ်းသာဒုက္ခရရတယ်အပေါ်ရန်လေးတွေတွေးကြည့်လေသူများတယ်မတတ်ဘူးသူများဥစ္စာမခိုးဘူးဆိုတဲ့ပုဂ္ဂိုလ်တယောက်ဘာပြဿနာမှမတက်ဘူး တရားတော့ကမှာရာဇဝမှုတွေဆိုတာသူများတက်တာသူများဥစ္စာခိုးတာ ਨੇ ပတ်သက်တာတွေများတယ်လေသူတော်ဘာသားများပြစ်မှားတာအဲ့ဒါတွေအသေးအဖွဲ့အစပြီးရှောင်ကျင်နေဆိုတဲ့ပုဂ္ဂိုလ်တွေဟာဘယ်မှာလဲဆင်းရဲဒုက္ခရောက်မလဲဒါကြောင့်ဓမ္မသူစိန်သောဒုက္ခမှာပဲတည်ဒါကအခြေခံကိုပြောတာဒီတဲ့အစစ်မြင့်တဲ့ဓမ္မဆိုလို့ရှင်တိလာကိုတပ္ပထခြင်းစဉ်ကိုကျင့်နေဝိပဿနာခြင်းစဉ်ကိုကျင့်နေ နောက်ဆုံးဝိပဿနာခြင်းစဉ်ကိုပြည့်ပြည့်ဝဝခြင်းလိုက်တဲ့အခါမဂ္ဂင်၈ပါးခြင်းတရားကိုခြင်းပြည့်ပြည့်ဝဝခြင်းသုံးလိုက်တဲ့အခါမှာတဏှာဝဆင်းရဲကနေလွတ်ကင်းတဲ့နိဗ္ဗာန်ချမ်းသာကိုရောက်သွားတယ်ဆိုတော့ဟောဒုက္ခမှာပဲတိကောင်းစွာခြင်းသုံးတဲ့ဓမ္မဟာနိဗ္ဗာန်ချမ်းသာတိအောင်ပေးတယ်လို့ဒီလိုဆိုတာအခြေခံအပြင်ခြင်းသုံးရင်တဏှာထဲမှာချမ်းသာတယ်တဏှာဝကလွတ်စေတတ်တဲ
ธรรมะลัญญ์ก็ล้วยไปฉันน่ะดุขะยาสิနိုင်น่ะไม่ใช่หูลูกที่รู้สรุปดิเมโกเนี่ยอภิโกจ้าก็เลยตูจิตตะอายะเนี่ยสวดพระองค์ตัตติยะเหมี่ยวเมโกเมเลยเกณฑ์ทุกข์หวยตาทุกข์ตรังรตานังไอ้เดิมเนี่ยยะตาอภิโกแล้วก็ว่าตะเกโกยะตาอภิโกสรุปไปหาเลย ลูกฤาษีสรว่ายาตาสรจริงๆชาเนี่ยเลวอะไรหาดิยาตาขอรับเนาะชาเนี่ยมาติยาเลยหายาตาတော့ကလူတွေကချိုးချင်းငန်ဆက်ခါဆိုတဲ့ยาตาချောင်းပါအဲ့ဒီยาตาချောင်းပါကိုလည်းပဲတဘာဝအားဖြင့်ยาตาလို့ခေါ်တယ်ชาเนี่ยเลวอะไรဒါတွေမဟုတ်ဘူး စကားပြောတာလဲရှာနေပဲလောက်ရတာရှိသေးတယ်အဲ့တော့မြတ်စွာဘုရားကဖြေလိုက်တယ်တမန်အဖြေတွေမဟုတ်ဘူးအချိုးအကောင်းဆုံးလို့လည်းမဖြေဘူးအချိန်အကောင်းဆုံးလို့လည်းမဖြေဘူးတကယ်အစစ်အမှန်ဖြေတာပါတော့ဆိုသစ္စာဟဝေတာဓုတရံရတနာမှန်တာပြောတာဟာအကောင်းဆုံးရတာပေါ့တဲ့ဟုတ်တယ်ရှာကိုရတာခံပြီးလူတွေကလိန်ကြတယ်ညာကြတယ်မဟုတ်တန်တရားတွေရှောက်ပြောတယ် ကောစစ်ဆိုတဲ့အတင်းအဖြစ်နေအတင်းအဖြစ်မြန်ဘယ်လောက်ပြောကျင်လို့ဆိုတော့တယ်လီဖုန်းနဲ့တောင်ဆက်ပြောတယ်အဲတယ်လီဖုန်းမရှိခင်ခက်ကလည်းပဲအိမ်လဲပြီးတော့ပြောတာနော်တင်းအဖြစ်မပြောရရင်မနေနဲ့နှစ်ယောက်ဆုံးပြီးကြားပြီလားဆိုတာကစားတယ်ဘာကြားပြီးမှမသိဘူးအဲ့ဒါအတင်းပြောတော့မယ်ဆိုသေးကြပြီအဲ့ဒါကြားပြီလားဆိုတာစားအဲ့တော့မှန်တာပြောတာဟာတကယ်ရတာရှိတယ်လောကလူတွေကအရတာခံပြီးတော့ပြောန
ไอ้เรื่องนี้ส่วนใหญ่ยาถ้าสีตรงสุดละมันจะกลายเป็นเดชะมันก็เนี่ยจะกลายเปลี่ยนสมุขยาถ้าสีตรงนู้นจะรู้ฮอดทว่าจะตัวบีนั่นเป็นลิมิตของเราคือมีเลยกระชั้นสีเวสีวิจารมาหูเดชะเพราะเราแต่มวยเนี่ยกองทรงแต่มวยนี่เราเปลี่ยนเลย โลกมาแต่มวยมูเรียมีเยอะสิจ้ะแต่เช่นนี้เรียมาที่ปัญญาเกิดมาสอนแต่เช่นนั้นสิเลยที่ปัญญาเนี่ยแต่เช่นนั้นสิเลยยาสับยังกับสิเลยปัญญาสิเวสิวิตามาหูเดชะโลกมาแต่มวยเลยตัวโมแต่เช่นนี้เลยสุราปัญญาเนี่ยแต่เช่นมาตั้งบุษย์เฮ้ยเด้อ
Pala sura, ada siu siure pukuli, pala lo kora. Jauhne jo kauhne su bama mati bu, luwa ni lu, sabu ne taufu ne, piobu pabu dalau hati dah dah lu di mau fure, no, di miuha lu di mau fu, adi pinya ne, kubu aku, tenjau miro, duriye, kong, ayi cheni u yau yunai miro, dasyama, pinya siwe siwida mahu teta. Ti pinya ne tesiyame pinya ne ninayame lu solure luwa yau lavi bamamdi nyamamdi ne sadayo taudayo siwa sadayo ne pinya lu makobu no pinya lu makobu tege pinya lu sulima shaunena ne shaunena ludena ne mludena kwecha ti piro kubwa ku tute on lona ne ti pinya shima. Pobiro tamusi de tajamu pinya siwe siwita mahutita. Tale cheji me solusin. Wibadana pinya me pinya rune deshe me solusin no pu tamusi de lu piawa mawe. Ere lu me gombo sari me lai ta. Piaye pse charo tode toroli aya paya pse pi. Me goni u tu okonti chen lalu sasa me de. Nganamba mi gonjana pelu mi do ketantu teredi oga kona mi goni ga chiga mi goni jibe kudeka mi gonjana nene semyela ketantu teredi oga oga sore di lainyi di taunja yiri luhari tawo si seni di di lainyi jiri go pelu ni ne pchajo ya male sura tu melu yenga do. Tanda ya sura, we oga jibu panep shamale, telo meira no. Tanda ya sura, emdan cimare we oga jibu. Oga lu sura segalunya deba, nimyo tade lu sura. Ero oga sura, dawa aja no, tilai ni digu kora. Eri yezi jauni de cawa eno dilu apa jam borau, nyok tuh me, nyok tuh. Imdama cimare sen ohne sen lalu oga lu kora. Dini ama tenza biro tontale oga sura baron sui. Kamoga, pohoga, tejoga, wizoga subiro, biro mamaro. Oga limiu lu hotara sidemo. Soluraro gili dari aloha oga be. Kamoga ne pohoga sura tenau biora. Tejoga sura, mayune mnyeku biora, awizoga sura, lodena ne mlodena, amamadira, dobo desa liva, amamadira, erago, awizoga no kore. Eri oga hat, tama oga ne madu, pchachobo, longkede, tite yautwa lushim, yautwa mawe, ejili, loga ludariha, kamgo ayuniha, tut, matwanai mu. Nama miu tak biru macam mana? Hola, kamu kau ayu ni dek? Macam mana? Kamu kau ayu data? Hari biar dek dek, poni uom la di lasen uom la lu soye, mana dia? Tapi poni di lasen ada oga lu tau belasum, lu bu poni oga di lasen oga ni piang mibian. Kamu oga, bawa oga, deh oga, wis oga soye. Di lama ye, deh cie ye, moha ye soye. Di oga jiu pcajau sa, macam apa ye ne, terusura. Tama absen dalam pcajau kade, era panep samale di oga gu hobe jau om pcaku, ane ke om pcaku panep pcaku ya male lu, mera di megong aro semienya po, no. Ero, ya sab ya apsi le, tadaja terdi oga, men yongci jenne be pcaku lu ya. Hobi, dari gua yang cijat si mac sunnah nai ni, yang cijat macam ni macam sunnah nai huli. Tanah gua sunnah puasa longkai ni, tama apa sih bersih usah dekutang sunnah pukai deh. Ini dah macam ni belu ni mula naun sih belu ni malai ni sobiro, macam sunnah nai jam. Enak jamu lo yang cijat macam ni, macam apa ye cij,
ถ้าลงไหลลุ่ยเสียงที่จะยานในเนื้อยงชีเจนเนี่ยสิสมชันในเย็นสุดเลยที่ตราสว่างอันเนี่ยพิสูจน์มากามาออกาอุเลพชาจอนันเนี่ยจีพยานเล่าหน่อยจีเนี่ยมีด้าสุวรรณเนี่ยยังอันเนี่ยพี่รอแต่ไม่อยู่ด้านยังยากูยายาเมย์ไม่ได้เรียนยาสุราชิโกชิยาเมย์ส่วนยงชีเจนเนี่ยจีมีด้าสุวรรณสมเจคเกตถ้ายงชีเจนเนี่ยสมเจตานี่ ถ้าเช่นยาธรรมโมดาชงจีเจเนสมเจตาเอริลุยงจีมูเนมาออกาสุราสงลุยาเรลุทิรุสุราอาจารย์ยังจะเชียงกุฎีตาเรบอนอชงจีมูเนมาที่ลูกสาวมูสุรานักก็ไล่ละเอลูกสาวมูเนมาที่ออกาโกจอลวานัยเนี่ยไม่ได้รายละเอียดย้อนจุดทำไมแต่ดามูเรอาลุงโอเชียนเปียเมมาอยู่เนี่ยอยู่ซาลิโอจอบชั่มเม ถ้าเรียกจบชั่วโมงละลองกูเขียนเนี่ยเอ๊ะตัดหายาตระดีออกาถ้าตั้งเนี่ยยงจีเจสีเนาะส่งลงในมาเลยออกาอูพัดจอในมาเลยลูกยังสอบยาดีลูกอ๋อถ้าก็สิ่งนี้ละเรียกมาดูที่อะไรดอกสิวันสารนั่นสมีเลยชาวนามาเมกอนเจโร กระทั่งตุตระดีอันวานอบีออกาจีโอรูปชาจอบีวีเอเมจันเจ็บเจ็บเนี่ยเป็นเลยยีพินจีโอรูปบาเนพชาบีบาเนจอดรวมเลยหัวยาอมบาเนกุมเลยแต่เราเจ้าวันเนี่ยตั้งแต่ยาเป็นเลยจีโอบาเนกุมเลยดูสิลูกเอเราเนี่ยสอบยากะอัปปมาดีน่าอันวานเมงกูกูที่ ตรีทาวโลเรอปมาระสุระกุสิงลีหากุดูดียาเปเปยาวชีบีโรนีระขณะกุเนปเดบีโรมาจัดตีนีระตัดตีลุสโลเรบอกอปมาระสุระตัดตีเปกับรายละเอียดอัตโนนีระกุขณะกุมาชีนีระอายุนีเนเซนเซมาจัดด้วยเปบีโรเบนีเลยสิหาอายุเนด้วยเปนีปมาระสุระจารุเบลูโรโซ สิ่งลูกกูลูกสามก็อายุงกี่สาลีเนี่ยเป็นสิ่งกูมีอัตราอะไรเด็กเขาเนี่ยเป็นกูสิ่งกูดาวมาเทวกูดูเป็นสิ่งกูดาวมาเทวอ๋อโอมานามาตีมาสิ่งกูได้ดาวมาเทวเปียวเมตัวเมลามเมซามเมตัวเมดีที่เทมาเวนี่เด็กเปียวเปียวนี่ตีเกสุเรอดุยเนี่ยดุยนี่อะไรอะประมาทาดูเขาเลยอะประมาทาจ้ะเหรอเอลูมาบูอ๋องานเดนี่ตีเอามา ไม่ได้กินเหล้ามาไม่ได้นี่อุยาเอามาไม่โอเกินเหล้ามาว่าขณะกูเลยชาวนาเจนสุเรตว่าวัดยาริงงามจะล้อหน่อยนี่จะมาเรื่องงานคือเหล้ามาแต่เยื่อสีลงจูซามาสุเรสิกลีริฮะถ้าอับปมาดาลูกคนเอริอับปมาดาชิมาเอเมดันเจวันเนี่ยเป็นเลขีจีกูพิจารณาเมื่อเนื้อวัวสุรุษเนาะ ไม่มีอันนี้เนาะมาส่งในเนื้อขี้จีกูชอบไปรอเปล่าไรปลาไรลูกเชลไรคุยเชลไรเนาะชอบตรีสามเชลไรเงี้ยจ้าไรที่ลูกมีอันนี้มาเป็นก่อนเอเดลูกตอนนี้เอาก็ลูกผู้สุราที่เป็นเลี้ยงยี่เด็กทั้งผู้สุราลงเขียนตัวไปดูที่สุดแล้วเอเดลูกตัวที่ อนุวาสุเรตันยาจิโกเลพชาจอเรโอกาสุเรเจียนดิลัยจิริโกรยงจีเจเนพชาเมตันยาสุเรชีพเจียจิโกรอัปปมาระสุเรตติจิยานเนพชาคูเรเอตติบรันเจนเจนนีระอาทุนีระฮาดาเป็นเลยจิโกพชาคูนีจิเมลุทิลุอมิยะฮันนอมมีระเมกอนเจระ กระทั่งตู้ดูข้าไม่เสียดีดูข้าอู่ผ่านเนี่ยลมยาวมาเลยดูข้าสุราอู่ผ่านเนี่ยลมยาวมาเลยดูมีระทีนี้ยามาดูข้าสุราประตูเปียวระเลสุนลูริกะดูข้าสุโลชินสายามเมเมตาวามเมเมดูข้าเสมาบีระดูข้าตาตุบีริเปียวมะกาวนาดูข้าของไก่ทัสเนาะนี่มะกาวนาดูข้าเดลาวไปดูข้าดูเทียนยา ทีนี้มาดูข้าลูกสุราบ่าวเบี้ยวลูกราลงสุอุปาทานเนี่ยขนาดงาว่าดูข้าไปเลย
กูยาทาเรคันากูจีกูยาทาเรบัวจีกูดูข้าจีลุดูมั้งยาสับยังก็ตายอยู่บาลีเดี๋ยวมาหอดราชีเดียวไปกูรูปัตตาอุบารอดูข้าดีดออุบารอยูดียาอย่าละนะฮะดูข้าอย่าละนะเว้ยยูดียาพี่ปองละนะดูข้าสูรุนังก็จีนี่ข้ามีสี่อย่าละนะบาลูดูข้าอย่าละน้าอย่าละดูข้าอย่า มาบุญแล้วจะมีสิ่งนั้นเลยเสียงอ่อนตัวพี่อาเมียสิ่งใจเนี่ยมีสิ่งแก่เนี่ยมีสิ่งเจ็ดเนี่ยสมชิดทำไปเลยดูข้าเลยน้าอย่าละนักข่าวอย่าละดาริกงดูข้าวิรณาสุเรขันธ์ใจอย่าละละเตียนยาสุเรเสียมัดมาด้าเจดีอย่าละละเต็งขาราสุเรที่เสียเนี่ยมีด้วยวิรุษเดียดว่าวาดียาเรียละละเวียนยาสุเรเสียดีเสียอย่าละสุลุระ ขณะงาบายาลาระดูข้ายาลาระลูกที่รู้สูรุเอริยาลาเรขณะสุเรดูข้าจีกูพานเนปชัดจอมเลยพานเนปสงตามเลยแต่ว่าจะจำอะไรมีสับยาหอดอะไรลิตั้งเคยเดินนับเป็นสุบารันเนขณะดูข้าเลยจริงโชว์เลยลูกศิษย์ขณะงาบาดูข้าไปอุบารันเนขณะงาบาดูข้าลูกพี่อดละเอริดูข้ากูพานเนลมยาวเสียมเลย พันเนี่ยมันลมยาวในนั่นเลยลูกศิษย์ยาสอบยาพี่เรื่อยๆนะทุกคำมีสิทธิ์มิจูซามะที่ดูข้าลมยาวมาไม่จูซายแต่พี่จูซาเรื่อยสวาบาลวะมาแต่ว่าเรื่องเดียวลีบามาหัวทะเลได้ไหมอากุดูรีไม่ใช่อ๋อสุเปียไหมพี่ลาเรอากุดูรีกูเพชรพี่ผู้จูซายไหมอ๋อสุเปียผู้จูซาระ สุเปียลูกมันได้เพชรชาวจูซาระกูดูเนี่ยบันเดลาลูกศิษย์มาพี่ดีเลยกูดูรีพี่ผู้จูซาระพี่ปีดากูดูรีตัวบ้องจูซาระเอรีเลเวลเลดังอะจูซาระไม่รู้ที่รู้สุรานอวิริยาสุราเลเวลเลดังแต่ชาจูซาระอุปยรำหอบุดูข้าเรียนลมยาวเชนุเชนดูข้ากูบดูว่าปีนีดารุนุเมลุเชนกิลิดาริกะโอ้ที่สาลีบาเนี่ย เจ้าแม่สุเห็นตนากะปีนะตนาลุสุดีมาเขาจะทาราดาชีเดโอ้ยจ้าเล่บาร์เลยที่พี่หารีเล่บาร์เลยอากุดูรีคงบาร์เลยลูกพระเจ้าดูบาจีดีกุลูเจ้าดีหารีมันเนี่ยเดี๋ยวข้าจะมุรีอาจีเป็นลูกที่ลูกไม่เออที่อากุดูรีอ่ะมันเนี่ยดีกันเดียกุกิลิตามันเนี่ยดีกันเนกิลิตาปองสัตว์เขากันเนกิลิตาที่เนกุมา กิริตาเอาเพลย์ได้เนี่ยการสุราจูบีลมยาเราการเนกิริตาปองสัมมาจูดคู่พิเดสุราบริษัทรูปมาเช่นเช่นลีฮอดราลีอวิชาเนตินคาราก้าอวิชาก้ากินิดาตินคาราก้ากันฮะตินคาราเนกันเนกิริตานักคู่ปองสัมปีโรเวียนยาสุราจูดคู่ทั่วท่าน้าใบมาเลจิเล แต่นาบิเสียอุบารณาอุบารณาบิเสียบ่าวลุสุเรเทเมเนาะเพราะว่าบิเสียสาธิลุสุเรเทเมแต่นารุอุบารณุอักกิริตาเพราะว่าสุรากรรมะบ่าวฮะสาธิสุเรจูดูดะกันเนกิริตาป้องทบทาจิแต่จะมาลูกวัดตัวมาเบียร์เรกามากิริตาวูกามาวูวิบากาวลุดูดะเออทารีอาเชเชนลีเซนาจิเมสุยกิริตาวูสุราลูเจนะ โลจินาบาลูโดโลธาโลธาก็กามาโวโลจินาก็กิริดาโวยาระวิปากาโวโลกาดูรีที่เสียหาเลนี่ได้ไปเลยวัตถะสุราเลราโวพิอระเอเดชัวร์เราโวเลเลยไหมโวเลเลยไหมดูโลดอกูพยายามบีพิจารโวเลราโลเทนะมาโวกันเลนี่ได้ไปคุณเลยเนาะบาลีเลนี่ได้รู้สึกกิริดา โลจินโลโลเดโลดอยาเนยาโรโลจินเนโลจินโลลบยาเนลบยาโนยาบยาเนฮอร์ลเลนี่ละที่รู้สูรุเลยเจ้าเนี่ยโจเนเลเป็ดเออพิชเชนบาพิชามารุนสูโลจินาอุพิชามกิริดาอุพิชามเลยสูรุเลยเอกิริดาเปรย์ไลลูกิริดาชกตัวลูกศิษย์กิริดานิโรดีกามานิโรดอเลยกิริดาชกตัวยิ่งกันชกเลยกิริดามาชกเดียกามชกบุ จริงเลยอวิชชาเป็นเสียติงขาราลูกหัวราอวิชชาเป็นเสียเวียนยันลูกใจเหี้ยมหัวบุญยศสอบยาอวิชชาเป็นเสียสุรากิริตากิริตาจังบาปเชลเลติงขารากรรมเชลเลการย่อมบาปเชลเลสุ
Then Harabisa Winyana, or Kitty than a compound hood. Dilusolure, no? Elusolura. Ela Jamolo, Kili Dago, Pebu, Chosara, Vidia, look for it. Kili Dari, Pe Ma, T, Toka, Sore, Kanangawa, Jolana, Mare, Ela Ujara, Vidi, not Toka, Missy, T. Megisha Barema, so in Tamawayama, Solurebo. Tamawayamane, Toka, Jolana, and Ed. Hot. Now she could be on Begonja, Barmidos, Katandu, Brito City. Panema, Duria Sayha, Sinja Nine Dombo. Duria Sayha, Sinja Nina Mabu, Luria, Messengera Go Madiu, a Wokale Nyene in a Dire, Lukanagoma Giri Tene in a Dire, Piameka Yone Padaviro, Madansheno Dija, Lani Madansena Dire, Aine Madansena Dire, a Wok Madansena Dire, Pajaro Madira Runzo, Say Madansena Jade Matiu. Say, but then Shena, how many? Ero, yeji, I got up. I would not shamble in lower. I would not shamble in say, dancing. Luria or Nizan, Emia, go, go, dancing on Lonija. Malaya, Tara, and Emiana did the Yemocho, a peeling pinsen, huh? She'll dancing on Lot. I was already late at dancing. Those are say, Jarro Layla, some level. Say, got a say, boat never, Duan, it, am ya. กุสิเตมะกาวนะสิทธิ์ဖြစ်နေရင်တန်ရှင်းရမှာမသိကြဘူးတဲ့ဒါကြောင့်မို့လို့တိတဲ့ပညာဟာတန်ရှင်းစေနိုင်တယ်ဩဒါကြောင့်မို့မြတ်စွာဘုရားဖြေတယ်ပညာရပရိသုတ်စတိအတိပညာနဲ့မှအညစ်ကြီးတွေဖယ်ရှားနိုင်ပါတယ်စင်ကြယ်တန်ရှင်းနိုင်ပါတယ်တိမှုဟာငါမှာဘယ်လိုဆောက်မှာလို့ဆိုငါစိတ်ထဲမှာကိလေသာအညစ်ကြီးတွေရှိနေပါလားလို့သိဖို့ရဆောက် အဲ့ဒါလို့တိလာလို့ရှိရင်ဘယ်နီးလန်းနဲ့တန်ရှင်းအောင်လုပ်ရမလဲဆိုတော့ဟောမိတ်စေပါကျင့်တရားပဲရသော်ဗျာမာသရိဝရဏသုံးပါဟောထားတယ်မဟုတ်လားဧကယေနောအယံဘိကွေမေကောတတ္တနံဝိတုဒ္ဓိယသရဝရီစင်ကြယ်ဖို့ဆိုစင်ကြယ်ဖို့ဆိုစိတ်စင်ကြယ်ဖို့ပြောတာသရဝရီကိလေသာအညစ်အကြေးကစင်ကြယ်ဖို့ဆိုလို့ရှိရင်ဟောတာဟာတခုတည်းသောလမ်းကြောင်းပဲလို့တလန်းတည်းသောအကျင့်ပဲလို့ဒီလိုဟောတာ ဒါကြောင့်မို့လို့တိပြီးတော့ပညာလမ်းကြောင်းကနေသွားမှစင်ကြယ်နိုင်တယ်လို့ဟောဒီအဖြေလေးကိုနာရတာနဲ့ခုနကအလွန်ကြမ်းတမ်းခက်ထန်တဲ့ဒေါသမန္တေအာကြီးတဲ့ဒီအလောကကြီးဟာတောတပံဖြစ်သွားတယ်တလောင်းနဲ့တူတောတပံဖြစ်သွားမြန်လာကြီးလားလို့ပိယိတကထင်ကောင်းထင်လိမ့်မယ်သူကအလေးနဲ့ထားပြီးတော့စဉ်းစားတာလေ ยัสวะพะยาเยอภิไรอภิไรကိုအလေးနဲ့ထားပြီးတော့အပိုင်းလုတ်တဲ့ခေါ်တာပေါ့လက်တွေ့သူ့မှာကျင့်သုံးမှုတွေရှိတယ်ပေါ့ဒါကြောင့်မို့လို့သူဟာအလေးနဲ့တရားဓမ္မအာယုန်ထဲမှာတမာရီတွေရပြီးအသိဉာဏ်တွေဖြစ်လာတာအဲ့ဒီအချိန်မှာသူတောတပံဖြစ်သွားတယ်တောတပံဖြစ်သွားပြီးတဲ့နောက်မှာမေခွန်းတွေဆက်မေးတယ်သူ กระทั่งทุกระเบดีปัญญาเนี่ยไอ้ปัญญาเนี่ยมาโหสิญเจနိုင်เลยဆိုတော့ปัญญากูบลูย่องลงออกมาเลยยัสสวะพะยาเอามาเลยปัญญากูบลูย่องลงออกมาเลยเลยဆိုยัสสวะพะยาဖြေတယ်ตุตุตาระเบดีปัญญาอัปปมัตโตวิสัคคโนตัตถะหาโนอรหัตตังธรรมนิพพานปัตติยาตุตุตาระเบดีปัญญาอัปปมัตโตวิสัคคโนยัสสวะพะยาဖြေဘုံက ပြည့်ပြည့်ဝဝရှိတယ်သူမေးလိုက်တာကပညာကိုဘယ်လိုနဲ့ရနိုင်တယ်လဲဘာနဲ့ရနိုင်တယ်လဲဘယ်လိုမှပညာရမလဲလို့ဆိုတော့တတ္ထာနောအရဟတံဓမ္မနိဗ္ဗာန်ပတ္တိယမြင့်မြတ်ဖြူစင်တဲ့ပုဂ္ဂိုလ်ရဲ့စကားကိုယုံကြည်မှုတရားတရားနဲ့ယုံကြည်မှုနဲ့နိဗ္ဗာန်ရောက်ကြောင်းတရားကိုတဲ့နော်အလေးနဲ့ထားပြီးတော့သိခြင်းနာခြင်းပဲဆိုလို့ရှိရင်တော့ မမေ့မလျော့နဲ့ဆင်းရဲတုံတရားထားပြီးနာမယ်ဆိုရင်တော့ဒီပညာရပါတယ်လို့ပြောတာခုနတရားနာတာနိဗ္ဗာန်ရောက်ဖို့တရားဟောတဲ့အခါမှာအလေးနဲ့ထားပြီးတော့နာတဲ့ပုဂ္ဂိုလ်ကမဲ့ဖို့နိဗ္ဗာန်ဆိုမဲ့ဖို့ဆိုတယ်မဲ့ပညာဖို့ပညာကိုရတယ်ဒီလိုဆိုလို့တာပေါ့နော်ထက်နဲ့ဆက်တရားနာရင်းနဲ့လည်းပဲမဲ့ညာဖို့ညာဆိုတာရသွားနိုင်တယ်တဲ့ဒါကိုပြောတာအဲ့မှာ
都读大说六六七年三大呢谁阿公谁比哟哪啦阿爸妈都为啥可能没没没了所以没得的地神牛中的亚西西呢亚那不古里你们要求神的不古里不要信古人家都也是阿古里里沙沙呢哦那帮要讲的阿古六六七年哪有马大比哟对没所以变成亚巴的是阿那瑞因的体也大嘎啦是吧耶稣比亚的亚那因不是马中啊都会啊应该你马来的明白亚西亚的亚的不懂马克马克流行安慰的长辈们哦的亚那比亚的亚的不懂应该变标啊变标啊嘛是吧都马来的马来因标多来因马来因标一段的马没说比亚谁阿公谁比亚妈咪用路就差比拿来的这样来比有的这么骗我了。好。这下阿用塞拿来我说了的。大家我大主看门的地嘎啦亚达希大的那当把地留出来。亚索比亚也收马里比比我孤单人要付出来的。高高拿塞比唐阿美留就是比较了。这样好的干嘛高高拿塞比了顾客那姑娘塞塞比了拿唐阿美。哎呀说路是变成亚的路这都表达呗。哎呀我说路呢喔大家阿诺阿哈丹达曼内瓦那巴蒂亚都读到勒巴蒂变成阿巴马多维塞克诺。没没没有呢你变成是的不够好的。雄鸡切他比了。给你的阿多尖瓜的不够读念读也内瓦要从这亚古的路路前进那路是变成亚巴的。这就是来的。那多少万是比嘛没人没光的说的。那三个庙没人没光可他都为了这一层呢。没人。打扰。都在也留不好没关系了没人的不是的。可他都为了这一层呢。我干嘛别说啥的我不如罗马亚奶的嘞。大哥。不地如巴嘎里土拉瓦欧塔达维尼地特呢不地如巴嘎里是西内干内啊西瓦片面尼兰尼内德亚米亚达的尼兰尼内秋秋沙沙德德抓抓阿托路线那下回路线不是有啥事了亚巴的路这就是这边说不上萨克庙没关家的可坦度给定巴巴地老家路里哈叫家母路见家哎你叫家母把那嘛生嘛那嘛压奶奶说这是那给顶巴巴的阿曼的压奶嘛压奶奶老家路里哈没嘛这是路嘛给地刷路给地这是西路线呢所以空的人哈叫家的路阿地嘎真的皮他不能那我三个姑娘没关系了给他没等你看的地没水的帮灯的呢看看绵绵皮肤没水配不好把业绩收拢的。都那都没水皮肤看绵的没水把帮灯的皮肤把楼拢说。那时候比较这张没长你看得地的。一面那么你留了没水皮肤的没水包着流行别压的干压的在场别。好的慢的。不一的地方你都要说流行。我格拉里华里比达里比来上边没水打包了喏要说别人的你要的你妈不会拿出了对吧来上里边里边那么没水包了把里面里边来没水出来骗了别干净啊没水包面还是的是吧但慢的包喏哦那这个没的那说没空啊的把东西阿德玛罗嘎布兰罗嘎格坦比萨纳多萨迪阿库迪罗嘎杜里亚蒂尼家喏阿库莱西罗嘎杜兰杜兰追求尼家比迪罗嘎嘎塔瓦拉拉萨毛乌德尼家人迪罗嘎嘎踹亚埃德鲁踹的罗嘎乌纳多亚美罗嘎乌布兰罗嘎乌卡里库克德德西家乌马布兰罗嘎乌比欧尼家过来布兰罗嘎闹西的萨曼这个老家的比较特别的老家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 
สุยินตกะไม่ยอมมาโรเนี่ยบาลีศีโบลูโรเสลัยนี่ไหนว่าบาลีศีโบลูโรสอยะสอบยากะพี่เลยยัตติติสดุโรธรรมะยัตติติสดุโรธรรมะตัตถะตะกระมีติโนไอ้มานิบิสีวาชายงจิเจสิเดปกุมาดิตะยา 4 မျိုးအရေးချင်းလေးရကိုယ်တဏ္ဍာမှာရှိရမယ်အရေးချင်းလေးရကဘာလို့ဆိုသစ္စာမင်္ဂလာစွာပြောဆိုတဲ့အမှန်တရား ကတိသစ္စာသစ္စာရှိရမယ်ဓမ္မပညာရှိရမယ်ဓိဋ္ဌိလုံလဝိရိယရှိရမယ်စံကစွန့်လွတ်အနိဋ္ဌာခံမှုရှိရမယ်စွန့်လွတ်နိုင်ရမယ်နှမျောတွေ့တာပြီးမနေရဘူးစွန့်ကြဲရမယ်ဒါလို့ဆိုလို့တယ်သစ္စာမနာကိုပြောရမယ်ဓမ္မပညာရှိရမယ်ဓိဋ္ဌိဝိရိယရှိရမယ်စာကစွန့်လွတ်မှုရှိရမယ်လို့ဆိုတယ်အဲ့ဒီ တရားလေးမျိုးအရေးချင်းလေးရနဲ့ပြည့်စုံတဲ့ပုဂ္ဂိုလ်ဟာတဝိပစ္စနာတော်စတိတဲ့တမလွန်လေးအရေးအတွက်စိုးရိမ်စရာမရှိပါဘူးတဲ့ဒီချက်တွေနဲ့ပြည့်စုံလို့ရှင်တမလွန်လောကအတွက်ဘာမှစိုးရိမ်စရာမရှိဘူးလို့အဲ့ဒါလို့မြတ်စွာဘုရားကမိဂုဏ်တွေကိုဖြည့်ပြီးတဲ့အခါမှာဘာမရှိတော့ဆိုတော့အင်္ဂအင်ကြီးပိပု္ပ္ပသုတဲ့မိဂုဏ်ငါတိုက်တော်နေတဲ့ဇန်နဲ့ တမနာပြမနာတွေကိုလေဒီမေခွန်းတွေမေးကြည့်ပါဦးနဲ့ပုထုတမနာပြမနာတွေလောကမှာတမနာပြမနာတွေအများကြီးရှိတယ်သူတို့ကိုလည်းမေးပါတယ်နော်ယတိသစ္စာဓမ္မာစာကမန္တရာဘိခန္ဓာယဘိယောဒဝိသတိဒါတဲ့ပို့ပြီးတော့များတမနာလောကအရေးစိတ်အေးဖို့ရတဲ့ဒါတဲ့ဒီလေးချက်တဲ့ပို့ပြီးတော့များရှိမရှိမေးကြည့်ပါဦးတဲ့မယုံလို့ရှင်အဲ့တော့ အဲ့တော့အာလောကပိလူကြီးကမေခွန်းတွေကိုနာရင်နာရင်နဲ့စိတ်နှလုံးတွေနူးကြံပြီးသူပထမမေခွန်းတွေကလေးကနော်မေခွန်းပု္ပ္ပစာတွေမြတ်စွာဘုရားကထံတုပရိသုတ်စတိဆိုတဲ့မေခွန်းရှစ်ခုမြောက်မေခွန်းကိုနာပြီးကြတဲ့အဖြေကိုနာရကြတဲ့သူကသောတာပန်ဖြစ်သွားတာသောတာပန်ဖြစ်သွားတော့သူသိကျင်တာတွေကိုဆက်မေးနောက်ဆုံးမှာမြတ်စွာဘုရားက မင်းမကျေနပ်သေးရင်မေုံတွေ့တဲ့ပုဂ္ဂိုလ်တွေဆိုတော့သူကယသဝဘုရားနဲ့တွေ့ပြီးမှသူဘယ်သူကိုမှမေးစရာမလိုတော့ဘူးတဲ့။တောဟံအစ္စပ္ပသနာမိရောအထောတံပရာယိကောဒီကနေ့မှနောင်ဘဝအတွက်ဘာလို့ရမယ်ဆိုတာသူရှင်းရှင်းလင်းလင်းကြီးသိသွားပါပြီပေါ့။တခြားပုဂ္ဂိုလ်တွေကိုမေးစရာမလိုတော့ပါဘူးလို့ဒီပြောပြီးတော့နောက်ဆုံးမှာ ဒီအလောကဗီလူကြီးကဘလောက်လိမ်မာသွားတော့လို့ဆိုတဲ့အခါမှာသူဘလောက်လိမ်မာသွားတော့ဆိုသောဟံဝိစရိတာမိကာမဂမ္မပူရာပူရာနမတ္တမနောတံဗုဒ္ဓံဓမ္မတ္တသာသူဓမ္မတံလို့သူဟာဘယ်သွားတော့ခီးသွားတဲ့အခါမှာတေရွာကနေတေရွာတစ်မြို့ကနေတစ်မြို့သွားတဲ့အခါမှာမြတ်စွာဘုရားနဲ့တရားဓမ္မကိုသူဥထိပ်ရပန်းစင်ပြီးရှ िख ိုးပြီးသွားပါမယ်လို့ အဲ့ဒါလောက်ထီအောင်ဖရာတရားကိုဥထိပ်ထားပါတယ်ဆိုတဲ့အကြောင်းနမတ္တမနောတံဗုဒ္ဓံဓမ္မတ္တသာသူဓမ္မတံမြတ်စွာဘုရားကိုအမြဲတမ်းရှ िख ိုးသွားမယ်။နော်တရားတော်များရဲ့ကောင်းမြတ်တဲ့တရားအရေးချင်းတွေကိုရှ िख ိုးပြီးတော့သူသွားပါမယ်။ဘယ်သွားသွားဖရာတရားနဲ့ဥထိပ်ထားပြီးတော့သွားမယ်လို့မြတ်စွာဘုရားကိုရှောက်ထားခဲ့တယ်။အလွန်ကျန်တဲ့အာလဝကကြီးဟာလိမ္မာယဉ်ကျေးပြီးတော့သွားတယ်။ အဲ့ဒီလိုမြတ်စွာဘုရားတရားဟောလို့လိမ္မာယဉ်ကျေးသွားတဲ့အချိန်လေးမှာပဲနန်းနေပိုင်းကလည်းနန်းနေမိုးတော့အလင်းရောက်တဲ့အချိန်နဲ့သွားဆုံစည်းတယ်ပေါ့အဲ့ဒီလိုဆုံစည်းတဲ့အချိန်မှာအာလဝီဘီရင်ကြီးကလည်းသူသားတော်လေးကိုထမင်းတအိုးနဲ့သားတော်လေးကိုဘလူးစာအဖြစ်လာပို့တဲ့အချိန်နဲ့သွားဆုံသွားတယ်ပေါ့အဲ့ဒီမှာမြတ်စွာဘုရားကအာလဝကဗီလူကြီးကိုဒီရင်ကျေးလိမ္မာသွားအောင် အလာဝကဘီလူကြီးရဲ့အကျိုးစီးပွားအတွက်မြတ်စွာဘုရားတခင်ကိုရောမြတ်လုံနိုင်ခဲ့ပြီတခါအာလွေဘီရင်ကြီးရဲ့သားလေးဟာဘလူးစားခံရမဲ့ခြေကနေပြီးတော့လဲပဲမြတ်စွာဘုရားရောက်နေသည့်အတွက်ကြောင့်အစားမခံရဘူးအဲ့ဒီကလေးလေးဟာဘလူးကြီးလက်ထဲရောက်တဲ့ဘလူးကြီးကရှက်တယ်ဒီမင်းသားလေးကိုသူဟိုဖျားရှေးမှာသူစားဖို့ပေးတာဟုတ်တက်ရှိတဲ့တော်ကသူဘယ်တော့မှမတတ်တော့ဘူး ပေးလိုက်တဲ့အခါကျတော့သူရှက်နေလို့မြတ်စွာဘုရားကလက်ခံလိုက်လက်ခံလိုက်ဆိုပြီးတော့
Eri menali u lekan lai biro. Ya swabia u lura du e menali. Eri alwi biga menali e name u no banjaro hataka lu kojare. Hataka sura men la biro pure memurani e lekani blu lete blu lekani fea lete. พระญาติกันนี่พี่เมมุรันนี่เนี่ยเล่แท้กูเปลี่ยนพี่แล้วเมษาพญาแท้ไปไล่ตาเมนาลีหาเล่ชี้ตัวเลยบลูซาจิมาลุดตัวแต่จังหวะหัตถกะหลุขอราตู้หัตถกะเมนาเนี่ยเล่ตะคูก็นี่เล่ตะคูเปียงน่ะตะเกเรอเมษาพญาเยมวยซาตาหลุโซมาปอเนาะน้องขึ้นจ้ะรอตู้อ่ะอุปาทกะอัจฉัญญ์ 9 นอกเตยจะมาเสร็จพี่รอตะเนียมาห้อมมาဖြစ်ပါတယ်ဒါကြောင့်ဘုရားချက်ခင်သူတော်စင်ပြိဋ္ဌာန်ပေါင်းတို့မြတ်ဗုဒ္ဓရဲ့လောကသားတို့အတွက်မြတ်ဗုဒ္ဓရဲ့ကျိုးပန်းချက်တရားကြည့်အာလောကဗီလူကြီးကိုဒီချန်တန်ရက်စက်တဲ့အာလောကဗီလူကြီးကိုလိမ္မာယင်ကြည့်အောင်ဆုံးမခြင်းဘလူစားခံရတဲ့ဘေးကနေလွတ်မြောက်ပြီးတော့ရသော်ဘုရားရဲ့တပိတာဝကတွေထဲမှာတန်ဖိုးရှိတဲ့ဥပဒေကတယောက်ဖြစ်အောင် ကဲတင်မဆာနိုင်ငံချင်းဆိုတဲ့အကျိုးကျေးဇူးတွေကိုမျှော်ကိုပြီးတော့မြတ်စွာဘုရားအခက်ခဲတွေမျိုးကြားကနေပြီးလောကသားတို့ရဲ့အကျိုးကိုဆောင်ရွက်တော်မူခဲ့တာဖြစ်ပါတယ်တရားချက်ခင်သူတော်စင်ပြိဋ္ဌာန်ပေါင်းတို့လောကသားတို့ရဲ့အကျိုးကိုဆောင်ရွက်တော်မူတဲ့မြတ်စွာဘုရားရဲ့ခုံတော်ကျေးဇူးတော်တွေကိုအာရုံပြုပြီးတော့ဘုရားတော်သတိကမ္မထံပွားများလျက်မိမိတို့ရဲ့စိတ်နှလုံးအေးချမ်းအောင်ဆောင်ရွက်နိ
มิตรปุญญาอ๋อตัตวะมยาสวาปิยังกวาชันนาจาวาสีตัตวะมยาสวาปิยังกวาชันนาจาวาสีมิตรยีจังกงอาภัง เนจันจะบาสีเนจันจะบาสีมิตรยีจังมิตรยีจังกงอาภังเนจันจะบาสีเนจันจะบาสีเตชิจัมมาเตชิจัมมาสิกขันธะสิกขันธะโยยะสันตะปิบาสีโยยะสันตะปิบาสีเตชิจัมมา สิจฉันตาสิจฉันตาโลยะสันตะปิบาสิโลยะสันตะปิบาสิโหลันตะทุกขะปิงกะสะมิตรปุญญิงตุติงกะมะมโนตระทิตะเวตังปะวายันตุทุกขันตะกะมิตรปุญญิงตุติงกะมะสุปังโพอะมิตรตะหูยอมอยู่ปะเวงเวลามินิยอมเยเสยยงปองสงยะเจญ ตาวิธันจุเมอุดงโนโซมยาสวาตัตวะดุอิมโนตระติเมียนเมียผิวเส้นอิจิลินติเยเส้นจิตินเสนโลนิหุโตเยไอจิอตวินัยทุกขะปิงกะสาเส้นทาวระอิมยะจิตาตายาปวนลันฉันนาทุกขะดิหุโตกุโมตระจาวันโนติผงลันดาวันตาชิมิวุมงลุลิยะจินิเวจงผู้ปัญญากุณีผิเว ตุกันนกาลีออลีเดยอเสตินเปญปิติริหุโตยะนันโนติปวายันตุกองสวัมปะตุยใจไหลล้วยณีจะภาสีกงตะดี